আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আমি আলহামদুলিল্লাহ ভালা আছি। আসলে আজকে আমার ভয়েস কিছু ডিফারেন্ট হতে পারে, আপনারা লাস্ট ভিডিও দেখতে পারছইন আমি থুড়া বেমার পড়ি গেছিলাম। তো ভিডিও না দিলেও কিলা লাগে আর ভিডিও দিতাম না কিলাখান, সো দল অই যাইবার লাগি। তো আপনারারে কইরাম আমি কুনু খাবানির ভিডিও না কিছু না, এমনে দেখাইরাম আর কি যেনে দাওয়াত খাবাইতে অইলে কিতা কিতা লাগে দরকার মানুষর। তো আপনারা দেখতে থাকুক্কা, পুরা ভিডিও দেখতে পারবা কিতা কিতা লাগে আর কিতা কিতা গিফট দেওয়া যায় আর কিলাখান সিম্পল অই আপনারা দাওয়াত খাবাইলিতে পারবা। যে কুনু ঈদ হোক, বার্থডে হোক, আর এমনেও যদি আপনারা দাওয়াত দিতে চাইন, তো অলাখান। তো আপনারা দেখতে পারছইন আমরা ইনো গিফট, তো আসলে একবারে সিম্পল গিফট অকল রাখছি মেহমান অকলর লাগি। তো আপনারা এখানোর মাঝে আমার body care shop থাকি আনছি, আর কিতা থাকি, B&M থাকি, হোম বার্গেন, ওটা থাকি সব থাকি কিতা করিয়া গিফট অকল রেডি করি লাইছি এক এক লাখান। সো আমার সকলতা রেডি অই গেছে। বেশি খানি তো দেখাইতাম চাই না, কিন্তু সবসময় আমার চ্যানেলর মাঝে আপনারা সবসময় আমার খানি ওটা দেখইন, আপনারা কিতা অই যাইবা যেনে খালি কইবা যেনে ইন খালি খানি দেখাইন, খালি দেখাইন। তো চাইছি না কি অতটা কিতা করতাম, তুলতাম আর কি। অখন খুনানি সবতা রেডি করিয়া নানি, অখন কই থুড়া আপনারার লগে শেয়ার করিলাই আমি কিলাখান ঘর মেহমান আইবার আগে সবতা রেডি করিয়া থইছি। তো দেখাইরাম। অখন দেখতা পারবা, তারা আইছইন, মেহমান যারা আইছইন, তারা আইছইন। আইয়া তারা স্ট্রেট অই খানি, খানির টাইম অইছে, তার লাগি খানি। আগে আমরা ভাইয়াইন্তরে খানি দিলাইছি। বাদে আমরা সকলে খাইমু, ভাবি, আমার ছোট জাল, মেজো জাল, আমার ননদ, রমনাপা, সীমা, লাকি, সকল মিলিয়া আমরা একলগে বাদে খাইমু আর কি, আমরা বইনাইন্তে মিলিয়া আমরা সকলে। সো সুন্দর করিও আমরা এনজয় করছি আসলে রিয়েলি। একটা সুন্দর টাইম গেছে আসলে, ফ্যামিলি সকল একলগে অইলে আর তো আর বুঝরাও সুন্দর টাইম গেছে। পরে আমরা বড় ভাবি প্ল্যান করলা যেনে আইও আমরা, ঘরো বইতে বইতে আর ভালা লাগে না যেনে, আমার ঘরো খান্দাত তো আর সব অকল ভরা ড্রেস অকলর। তো তারা কইরা তে আইও আমরা একলগে সকল দেখিয়া আইমু আর দেখমু কুনটা ভালা রইছে নি ঈদর লাগি। তখন কিতা করলাম, সব আইছে, দেখলাম যেনে সুন্দর সবতা, সুন্দর সুন্দর কিছু আইছে নি আর কি। ঈদর সময় তো ভালা করি শপিং অইছে না, খালি একটা ড্রেস অকল কিনছি আর কিনছি না তে। আরও যদি কিছু ভালা লাগে তে আমরা কিনিলাইমু নে, ওটার লাগি আমরা আরও দেখাত আইছি। অখন দেখি অত ডিফারেন্ট কিছু নাই, সকল তো সেম আগর লাখান। তো ভাবি দেখাইরা যেনে, দেখো ওটা সুন্দর নি। তো আসলে সুন্দর লাগছে না, কিলা লাখান লাগের নাকি, তো ওটা কি। সো আসলে কিতা কইতাম, সকলতা ভুলিলাই। আর কিতা কইতাম আছলাম তো দেখিলাউক্কা কি আর কিতা কইতাম, আর কিছু কওয়ার নাই। তো লাস্টে দেখতা পারবা, খালি আমি গিফট দিছি না, তারা আমারে গিফট কিতা কিতা দিছইন, সব সুন্দর সুন্দর জিনিস সকল দেখতা পারবা। তো দেখতে থাকুক্কা আমার লগে আর ভিডিওটা এনজয় করুক্কা। যারা নিউ আইয়া জয়েন অইছইন আমার লগে, তারা আমার চ্যানেল সাবস্ক্রাইব করবা। আমার আরও কয়েকটা চ্যানেল আছে, তো সকলটির লগে আপনারা থাকবা। এক চ্যানেলো যদি আইন তে সকলটি চ্যানেলো আপনারা লিংক পাইলাইবা। সো আপনারা আমার লগে থাকবা, আমারে যেলা সাপোর্ট করি যাইরা পয়লা থাকি, ফার্স্ট থাকি, আবার লাস্ট পর্যন্ত ওলাখান সাপোর্ট করি যাইবা। আমি আপনার লগে আছি ইনশাআল্লাহ। আর যারা আমার লগে আছইন তারারে তো thank you দিয়া আর ছোট করতাম চাইরাম না, তারা আমারে সব সময় সাপোর্ট করি যাইরা। যেমন আমার আরক চ্যানেল অকলো লাইভ করি, নাচ চ্যানেল থাকি, ওটা তো আমারে সাপোর্ট করইন। আর আমার ইসলামিক চ্যানেলও সাপোর্ট করইন, মেহেন্দি চ্যানেলও সাপোর্ট করইন, হিজাবি কুইনও সাপোর্ট করইন। আর যতটা চ্যানেল আছে সবটি তো আর আমারে করো, আর করতে থাকুক্কা আপনারা আমারে সাপোর্ট। বড় ভাবি আনছিলা বড়া বানাইয়া আমার লাগি, হান্দেশ বানাইয়া আনছইন। তো আমরা সব থাকি আইয়া আমরা কই, চার টাইম অই গেছে, তো আসরর নামাজ পড়িয়া আমরা চা খাইলাইমু। আর চা খাইমু আর থুড়া গপশপ করমু আর কি। তারপরে দেখাইরাম আমার গিফট অকল আইয়া ভরি গেছে, যত গিফট অকল আনছইন। আর আমি যেটা গিফট বানাইছি, তারা একজনরে একটা আমরা দিলাইরাম আর কি। তো সকলরে একলগে বওয়াইছি, বওয়াইয়া একজনর আতো একটা গিফট আমরা তুলিয়া দিলাইরাম। তো সুন্দর আর কি, এমন কিছু নাই যেন বড় একটা জিনিস গিফট দিতাম অইবো বা গিফট করতাম অইবো, ইতা কিছু নাই। বাট আমরা ভালা লাগে রাখি যেন একটা খুশি এনজয় করছি সকল মিলিয়া, ওটা তো বড় জিনিস না নি। আসলে গিফট তো কুন্তাও নায়, আসলে সব জনে একলগে আমরা দল অইছি, মাতছি, খুশি বাসা করছি একটু। সো দেখতে পারবা, যারা যারা আমার গিফট আনছইন, thank you so much, বড় ভাবি, আমার মেজো জাল, ছোটো জাল, আমার ননদ, রমনা আফা, so thank you. আরবার Seema lucky, thank you so much, অত সুন্দর সুন্দর গিফট দেওয়ার লাগি। আমারে অত খুশি করছো, অত মায়া করছো, সকলে যে মায়া করইন, মাশাআল্লাহ। তারা অত ভালা ভালা বইনাইন অকল পাইছি, কিতা কইমু, অত মায়া করইন। সো একটা একটা করি গিফট খুলমু, আর আপনারা দেখতে থাকুক্কা, আমার লগে থাকুক্কা। আসলে বেশি বেস্ট গিফট অইছে একটা জিনিস, আপনারা দেখতে পারবা। আসলে ই গিফট আসলে দিছইন জানি নানি, আমার অত খুশি লাগছে আর অত ভালা লাগছে, দুইটা গিফট পাইছি। সকলটিও সুন্দর আমার, মাশাআল্লাহ, thank you সবরে। সবটিও আমার কাছে অত সুন্দর সুন্দর লাগছে আর কি, কিতা কইমু আপনারারে। যে সুন্দর সুন্দর জিনিস অকল গিফট, আসলে মনো রাখবার মতন গিফট অকল দিছইন আর কি তারা অলাখান। Thank you সকলরে আরবার। জানি তারা আমার ভিডিও দেখইন সব সময়। তো দেখতে পারছইন, বড় ভাবি আমারে সুইট দিছইন যে, thank you so much বড় ভাবি। আসলে ই সুইট পাইয়া আমি অত খুশি অইছি, কিতা কইমু। সকল সময় খালি তুকাই তুকাই, পাই না, পাই না। বড় ভাবি জানইন আমি একটা সুইট বেশি ভালা পাই। আর তাইন খেয়াল করি যেন আমারে অউ গিফটটা দিছইন। আমারে তো ঈদর দিন অলরেডি গিফট দিলাইছইন, আপনারারে দেখাইছি, ড্রেস অকল দিছইন। তো আজকে আমার ঘরো আইবার সময় অউ সুইট আনছইন, আসলে কিতা কইমু খুশি, যেলাখান অত বড় গিফট পাইয়া আমি অত খুশি অই না, যেলাখান ই সুইট পাইয়া আমি খুশি অইছি। আর অত ভালা লাগছে, কিতা কইতাম আপনারারে। আর খুশি অইছি, আর এগুন আমি লুকাইয়া থইছি, যেন আমি একটা একটা করি লুকাইয়া খাইমু, যাতে শেষ অইতো না অলা নাকি। Thank you Seema lucky, thank you Ramna আফা। সুন্দর সুন্দর গিফট অইছে আসলে, সবটিনও আমার যে ভালা লাগছে। সো আর একটা স্পেশাল গিফট আছে, যে গিফট দিয়া আমার বড় ভাবি কইছইন, আমার আসলে দুঃখ লাগছে, কইছইন নাকি যেন আমি যদি দুনিয়াত থাকি না, তে অখানো বইয়া নামাজ পড়বায়, আমার কথা বেশি মনো করবায় তুমি তাইন। তো আগে ওটা কইছইন নাকি, আসলে দুঃখ লাগছে একটা হুনিয়া। আর ওইটা আমার সকল গিফট থাকি বেস্ট গিফট অইছে। Thank you so much বড় ভাবি, thank you আরবার আপনারে অত সুন্দর গিফট দেওয়ার লাগি। আসলে গিফট আমরা অতা জিনিস অকল দিতাম যাতে দুনিয়া আন আখিরাতর লাগি আমরার বেস্ট গিফট অয়, অলাখান গিফট দিতাম আমরা আর কি। So thank you, আসলে অত ভালা লাগছে গিফট পাইয়া, খুশি অইছি, বেশি বেশি করি খুশি অইছি। আপনার লাগি অনেক অনেক দোয়া রইলো, ভালোবাসা রইলো, নাহাজ ইউকে ভ্লগস থাকি। Thank you so much Reshma ভাবি। আর সো ওটা দিছইন, আমরা ওইটা পাইয়া অত খুশি অইছি আর কি, কিতা কইমু। দোয়া করবা আমরা বড় ভাবি ফ্যামিলির লাগি, সবর লাগি। সো আজকে ও পর্যন্ত থাকি যাইবো আর কি। সকল গিফট পাইছি, সকল গিফটর লাগি তো thank you সবরে দিলাইছি। আরও সুন্দর সুন্দর গিফট অকল আরও দিবা আমরারে আগামীতে। সো আজকে ও পর্যন্ত থাকবো, আগামী দিন আর কিছু লই আইমু। সকল ভালা থাকবা, খুশি থাকবা, আমরার লাগি দোয়া করবা। আল্লাহ হাফিজ এভরিওয়ান, আসসালামু আলাইকুম।